คันคิดมีลูกเอาลูกตั้งแต่ 3-4 ปีให้หลังคือสิสบายไปแล้วเนาะจ้า กะมีคนถามเข้ามาหลายอยู่จ้า ว่าเป็นหยังคือเอาลูกตอนนี้ มันเฒ่าแล้วเด้ ประมาณว่าเพิ่นกะสิว่าบ่แม่นว่าเฒ่าดอกจ้า กะสิประมาณว่าลูกคือใหญ่แล้ว เป็นหยังคือเอาลูกห่างกันคักแท้จั่งซี้นะ พี่กะมีลูกชายใหญ่อยู่ผู้หนึ่งแล้วเด้อจ้า ตอนนี้เขากะอยู่ ม.4 แล้ว มันกะห่างกันหลายเติบอยู่ เว้าตรงๆ เลยเนาะจ้า ตอนนั้นบีกะมีลูกชายมาแล้วผู้หนึ่ง มันกะห่างกันเติบอยู่พี่น้อง เพราะว่าพี่ชายเขาน่ะอยู่ตั้ง ม.4 แล้ว เอาตรงๆ เลยเด้อ เป็นหยังคือบ่ทันได้เอาลูก ย้าน ย้าน ย้านลูกชายใหญ่น่ะบ่ฮักเจ้าของ บัดทีนี้พอคิดว่าสิบ่เอาลูก กะเลยพากันไปออกรถเก๋งคันหนึ่ง ออกมานี่กะบ่แม่นว่าออกเงินสดจ้า กะออกเงินผ่อน ผ่อนกะผ่อนได้ทันได้หมด บัดทีนี้เจ้าของกะมามีลูกน้อย กะเลยคิดว่าคันเจ้าของคิดที่จะเอาลูกตั้งแต่ 3-4 ปีให้หลังคือสิสบายไปแล้ว ป่านนี้ลูกกะสิใหญ่แล้ว เจ้าของสองคนกะคือสิพากันหาเงินใช้หนี้ใช้สินใกล้สิหมดแล้ว บัดนี้ทุกมื้อนี้พี่น้องเอ้ย ลูกกะบ่ทันใหญ่ หาเงินกะหาผู้เดียว หนี้สินกะบ่ทันบดทันบางลงอยู่ โอ้ย จะแม่นหลุโตนผู้ไปหาคัก ครอบอยากได้อยากมี กะเลยได้เป็นหนี้เป็นสินเพิ่นล่ะพี่น้อง เว้าเรื่องว่าคันเอาแต่กี้มันกะสบายไปแล้ว ย้อนความว่าย้านลูกน่ะบ่ฮักเจ้าของ ย้านลูกน่ะว่าแม่มีน้อง แม่เอาแต่น้องจั่งซี้แหม แต่ในความเป็นจริงมันบ่แม่นดอกจ้าพี่น้องจ๋า มีลูกมาแล้วผู้หนึ่ง บัดนี้มามีผู้สอง ความคิดกะเปลี่ยนไป ความคิดกะต่างไป บัดนี้กะเลยคิดว่าฮักกะฮักคือกัน แต่ว่ามันกะฮักคนละแบบ บัดนี้ลูกชายกะใหญ่ขึ้น อยู่ตั้ง ม.4 แล้วเนาะพี่น้อง เพิ่นกะเริ่มเข้าใจ ก่อนสิมีน้องนี่แม่กะได้ถามเขาเด้จ้าว่า ถ้าแม่สิเอาน้องบักหล้าให้แม่เอาบ่ ด้วยความที่เขาใหญ่แล้ว ด้วยความที่เขามีความคิดแล้ว เขาตอบแม่อย่างด้วยความมั่นใจว่า กะแล้วแต่แม่ หลังจากนั้นมากะได้ตัดสินใจสองคนผัวเมีย ถามกันว่าอยากได้ลูกบ่ ทางเพิ่นกะว่าอยากได้ เห็นลูกไผกะสะออนหมดพี่น้องจ๋า กะปล่อยมาเป็นปีมันกะบ่ได้จักเทื่อพี่น้องเอ้ย บัดสิได้ กะมาได้ตอนที่เจ้าของน่ะมีหนี้มีสินท่วมหัวคัก สิเฮ็ดจั่งใดล่ะบัดนี้ หากะหาผู้เดียวเนาะ สู้ต่อไป